안녕하세요. 혀를 잡아주는 선수 송정숙입니다. 자, 오늘은 제가 이렇게 봄철이고 꽃이 많이 피는 계절이니까 폐에 대해서 말씀을 드리겠습니다. 자, 우리가 숨을 내쉬고 들이쉴 때는 우리가 입으로만 숨을 쉴 수가 없잖아요. 코로도 숨을 쉬니까. 그렇다고 계속 입을 막을 수도 없고 코를 막을 수가 없잖아요. 그런데 어쩔 수 없어요. 때가 때리만큼. 근데 우리는 알러지가 심하다, 아토피가 심하다는 건 다 폐가 죽어나기 때문에 코 속은 폐가 죽어난다고 생각하면 됩니다. 그래서 이제 꽃가 이렇게 날아다닐 때는 숨을 쉬면서 재채기도 많이 나고 피가 막 이렇게 가려우실 거예요. 그럴 때는 우리가 폐를 다스려야 되거든요. 그럼 폐를 어떻게 다스리냐? 자, 그럼 제가 그거를 설명을 해드리려고 이렇게 나왔습니다. 자, 여기 이렇게 손이 있죠. 자, 우리가 손이 이제 손가락에 이렇게 손이 있으면은, 자, 여기는 중지, 여기 약지 손이에요. 약지 손을 여기 안쪽으로, 여기 장지 옆에 여기를 작은 이렇게 눌러주셔도 되고, 이렇게 아래 위로 훑어도 됩니다. 여기가 장지가 아니고 약지 아닌가요? 이게 장지 옆에. 아, 장지 옆에요? 네. 예, 네, 장지 옆에 요 사이드, 요 가운데 사이가, 네. 여기가 약지, 여기, 요 흐르는 경락이 여기가 폐 경락이에요. 그리고 자, 우리가 이렇게 수치에서 볼 때는, 이 손에 볼 때, 이게 여기, 요 장지, 요 가운데가 얼굴이거든요. 그럼 여기 삐직 튀어나온 데가 있으니까 다 손을 보세요. 여기 튀어나온 데가 있으면 여기가 코예요. 코인데 여기를 막 이렇게 주물러 주면은 그 재채기 난다든가 그 가려움증은 많이 해소가 될 거예요. 이렇게 눌러주세요. 이렇게 눌러주셔도 굉장히 좋고, 알러지는 이렇게 이제 타고나는 알러지가 있고 살면서 사는 알러지가 있어요. 그러면 우리가 이렇게 이제 살다가 보면은 이렇게 나이대로 혈이 막힌다 하는데 보통 10살부터 혈이 막힌다고 해요. 10살부터 막히면 우선 왜? 10살 때 우리가 음식을 막 먹잖아요. 그렇게 되면 우리가 받는 음식도 안 받는 음식인데, 그렇다고 자, 우리가 좋아하는 음식만 먹을 수는 없잖아요. 먹다가 보면은. 그렇지만 그렇다고 해서 그렇게 가리지 마시고 음식 골고루 먹되, 자, 요렇게 여기에 약지 손가락 요 안쪽 이렇게 놓으면 요게 폐 경락의 흐름이 이렇게 흐르는데 여기를 막 이렇게 주물러 주세요. 주물러 주고, 사실 폐하고 대장은 짝인데 폐는 색깔이 하얀색을 좋아해요. 하얀색 좋아하기 때문에 양배추라든가 배 같은 거 흰색을 주로 드시면은 폐가 아주 좋아할 겁니다. 이제 그런 식으로 드시고, 그리고 이제 이렇게 우리가 숨을 많이 쉬게 되면 아무래도 이렇게 숨을 이렇게 입으로만 쉬는 게 아니고 코로도 쉬잖아요. 이 코 여기, 코 안쪽 여기를 많이 이렇게 꼭꼭 양쪽 사이드 이렇게 눌러주시면은, 여기 뼈 이렇게 올라온다 눌러주면은, 이제 얼굴을 보면 여기에요. 근데 이렇게 눌러주면은 요게 그 재치라든가 이게 깔아져, 신기하게. 근데 뾰족한 거 하나로 누르지 말고, 이게 요지 3개, 5개 눌러해가지고, 이렇게 꼭 그렇게 눌러주세요. 여기를. 이렇게 눌러주시고, 자, 요 경락도 이렇게 흐름을 요도 이렇게 눌러주세요. 그러면은 이 폐가 좋아지면서 이 재치라든가 그런 알러지가 조금 완화가 됩니다. 그런 식으로 한번 치료해 보세요. 그러면 굉장히 내가 도움이 되고 삶에도 활력소가 생깁니다. 우리가 이렇게 손에서도 있지만은, 자, 그럼 우리가 혀를 찾으려면 우리 귀에서 한번 찾아볼까요? 자, 우리가 귀가 이렇게 있으면 다 귀는 내 귀는 볼 수가 없잖아요. 그러면 귀 안이 이렇게 넓은 공간이 있어요. 아래가요. 그러면 딴 사람 보려면 여기 폐가 귀 구멍 그 안쪽으로 여기가 빨갛게 표시가 나 있을 거예요. 그게 폐입니다. 그러면 거기를 막 이렇게 눌러주세요. 그 유난히 재치가 나고 이렇게 알러지가 심한 사람들은 거기 누르면 어딘가 아파요. 아프면 거기가 폐다 생각하고 그걸 계속 눌러주시면은 그것이 완화가 돼서 재치라든가 굉장히 좋아집니다. 한번 해보세요.